นี่คือซุปตาร์ต้นแบบ แห่งยุคปัจจุบันจริงๆ อุ๋งอิ๋ง เพชรบ้านแพง เป็นต้นแบบจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ คลิปที่ 2 ของมื้อวันที่ 18 กันยายน ปีพุทธศักราช 2568 จนจ่อมอเข้ามาแล้วครับ มื้อนี้สิเป็นมื้อสุดท้อง น้องสุดท้าย ผู้ใดยังบ่ทันได้เข้ากลุ่ม ฟ้าวฟ้าวเด้อครับเด้อ ฟ้าวเข้า เดี๋ยวสิบ่ได้เห็นสิ่งที่สวยงามเป็นครั้งแรก หรือว่าเป็นคนแรกๆ นั่นเอง สำหรับงานครับ ที่สิเกิดขึ้นภายในมื้ออื่นที่สิฮอดจอดถึงนี่แน่นอน เป็นงานมีตติ้งครั้งที่ 2 ของสาวน้อยเพชรบ้านแพง พบปะแฟนคลับ FC พร้อมกับวันที่ 20 เปิดเวทีสาวน้อยเพชรบ้านแพงอย่างเต็มรูปแบบ หันมาเว้าฮอดจอดถึงเรื่องราวของซุปตาร์ชาวดิน ซุปตาร์ต้นแบบ แห่งยุคปัจจุบัน นั่นคือหล่าน้อยอุ๋งอิ๋งครับ ภาพที่พี่น้องป้องปายได้เบิ่งได้แยง นั่นคือภาพที่หล่าน้อยอุ๋งอิ๋งนอน มานอนหน้าเวที รอซ้อมกับรุ่นพี่ๆ ที่อยู่ในองค์กรสาวน้อยเพชรบ้านแพง นี่ครับ ซุปตาร์ตัวอย่าง ของจริงของแท้ ที่หยังครับ ที่เป็นแบบอย่างให้กับหลายๆ ผู้หลายๆ คน สมกับเป็นคนเด่น คนโด่ง คนดัง สมกับเป็นซุปตาร์ชาวดิน จริงๆ บ่อาจปฏิเสธได้ครับว่า ณ ปัจจุบันชื่อเสียงหล่าน้อยอุ๋งอิ๋งดังไกลไปถึงไหนต่อไหนแล้ว แต่การปฏิบัติตนปฏิบัติโตของหล่าน้อยอุ๋งอิ๋งนี่ สวนกับความเด่นความดังความปังของเจ้าของ นั่นคือการเป็นอยู่ก็ยังคงคือเก่า บรรดาศิลปินครับ คำว่าศิลปินสิโด่งสิเด่นสิดังโดนๆ มันขึ้นกับอยู่การปฏิบัติตน การปฏิบัติโต อย่างหล่าน้อยอุ๋งอิ๋งเอง แม่นหยังคนจั่งฮัก แม่นหยังคนจั่งพร้อมที่จะสนับสนุน นั่นคือความประพฤติครับ การกระทำสำคัญกว่าคำพูด หล่าน้อยอุ๋งอิ๋งบ่ได้เป็นคนเว้าหลาย บ่ได้เป็นคนโฆษณาเจ้าของหลาย ส่วนมากครับ แฟนคลับ FC เป็นคนโฆษณาให้ เว้าฮอดจอดถึงเรื่องราวดีๆ ของหล่าน้อยอุ๋งอิ๋ง แม้แต่รุ่นพี่ๆ ในองค์กรสาวน้อยเพชรบ้านแพง ก็หันพากันมาเว้าเรื่องราวของหล่าน้อยอุ๋งอิ๋ง สมพอเพิ่นดัง สมพอจั่งมีคนฮักมากมาย เพราะปฏิบัติตนแบบนี้นี่เอง รับหน้าที่อันใดมา พร้อมที่จะทำหน้าที่นั้นอย่างเต็มที่ครับ นอนท่าซ้อมก็คิดเบิ่ง เกือบซอดแจ้ง หลังจากที่ไปงานรับเชิญจากชัยภูมิมา มารอซ้อม กลับบ้านเกือบซอดแจ้ง กลับหม่องพักหม่องเซา นี่คือครับ นี่คือภาวะของความเป็นผู้นำ อย่างปฏิเสธบ่ได้ของหล่าน้อยอุ๋งอิ๋ง และก็เป็นแบบอย่างให้กับคนในองค์กร นอกองค์กร บ่ว่าจะองค์กรสาวน้อยเพชรบ้านแพง บ่ว่าจะเป็น องค์กรของหมอลำคณะอื่นๆ ศิลปินต้องทำอย่างไร ถึงคนสิฮัก ถึงคนสิแพง ถึงคนที่อยากจะสนับสนุนไปตลอด การละเล่นของหล้าน้อยอุ๋งอิ๋งในอิริยาบถหนึ่ง นั่นก็คือการปล่อยรีแลกซ์ ผ่อนคลาย สร้างความสุขให้กับพี่ๆ น้องๆ ในองค์กร และก็แฟนคลับ FC ผู้ได้เบิ่ง ผู้ได้แยง การเล่นต่างๆ ของหล้าน้อยอุ๋งอิ๋ง นั่นคือการผ่อนคลาย แต่เมื่อถึงเวลาเอาจริงเอาจังกับงานครับ เข้าหมวดการทำงาน บุคลิกหล้าน้อยอุ๋งอิ๋งก็จะเป็นอีกคนหนึ่ง มีความรับผิดชอบ มีความมุ่งมั่น บทเพลงได้รับบทเพลงใดมา พร้อมที่จะนำเสนอ บ่ขัด ให้แต่ส่งบทเพลงมาครับ จะเอาเพลงไหนมา หล้าน้อยอุ๋งอิ๋งพร้อมที่จะร้อง ทำให้ดีที่สุด แล้วก็หล้าน้อยอุ๋งอิ๋งเฮ็ดมาดีครับ สำหรับการร้องเพลงต่างๆ บ่ว่าจะเป็นลูกทุ่ง บ่ว่าจะเป็นเพลงอินดี้ต่างๆ ที่หล้าน้อยอุ๋งอิ๋งหยิบเอามาร้องนี่ นี่คือศิลปินที่พร้อมจะพัฒนาเสมอ บ่แม่นว่าโด่ง บ่แม่นว่าเด่นดังแล้ว สิดังแข็ง จูงไปทางใดบ่ไป หล้าน้อยอุ๋งอิ๋งอ่อนน้อมถ่อมตน บ่ว่าผู้หลักผู้ใหญ่สิให้โจทย์หยังมา เรื่องกลอนเลาะกลอนลำ หล้าน้อยอุ๋งอิ๋งนี่แสดงเป็นนางไอ่เด้อครับ มื้อใดที่หล้าน้อยอุ๋งอิ๋งแสดงเป็นนางไอ่มีโอกาสนี่ ผมว่าเจ้าภาพเจ้าการเจ้างานได้กำไร และอีกอย่างหนึ่ง ผมเชื่อเลยว่าบ่เกินความสามารถของหล้าน้อยอุ๋งอิ๋ง หล้าน้อยอุ๋งอิ๋งนี่เป็นคนเก่งอยู่แล้ว ขัดเกลานิดๆ หน่อยๆ ก็สามารถที่จะนำออกมาเสนอสู่สายตาแฟนคลับ FC ได้ ขอบคุณพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำที่ได้เข้ามาเบิ่งมาแยง ช่องไทยศรีเกษ Channel สู่คู่สู่คนนะครับเด้อ พ้อกันคลิปหน้า สบายดีครับผม